އޭލެވެލްއަށް ކިޔަވާނީތޯ ނޫންނަމަ ކޮންމެސް ދާއިރާއަކުން އިތުރަށް މި ކިޔަވާނީތޯ، މިއާ އެކީގަ ހަމަ ވަޒީފާއަކަށް ދާނީތޯ، މިހާރު މި ނިންމަން ލިބޭ ވަގުތުކޮޅެއް މި ވަގުތުކޮޅަކީ. ދެން އަޅުމެން އުއްމީދު ކުރަނީ ހަމައެކަނި އޯލެވެލްއާ ހިސާބުން ކިޔެވުން ނިންމާލުމަށް ނޫން، ހަމަ މި އުނގެނުމާގެން ކުރިއަށް ދިއުމަކީ އެންމެ މުހިއްމު ކަމަކީ. ދެން އަޅުމެން ހަމަ މި އޭލެވެލްގެ ވާހަކަ މިވަރަށް ދައްކާއިރު، މިފަދަ ފުރުސަތެއްގެ ވާހަކަ ހިއްސާ ކޮށްލަން މިއުޅެނީ. ވިލާ ކޮލެޖަކީ ދެން އަޅުމެންގެ ދަރިވަރުންގެ މެދުގަ ހަމަ ވަރަށް މަގްބޫލް މި ކޮލެޖެއް. މި ކޮލެޖުންގެ ފަރާތުން ހަމައެކަނި މަތީ ތައުލީމްގެ މި އެކި ކޯސްވެސް އެކަންޏެއް ނޫން، ހައި ސްކޫލް މެދުވެރިކޮށް އޭލެވެލް ކިޔެވުމަށްވެސް ހަމަ ފުރުސަތުތައް ހުޅުވާލެވިފަ މިވަނީ. މިހާރު މި ފުރުސަތުގެ ވާހަކަ ދައްކާލަން އަޅުމެން މަސައްކަތް މި ކުރަނީ. މިއާއެކީގަ އަޅުމެންނާ އެކީގަ ދެބޭފުޅަކު އެބަ ބައިވެރިވެވަޑައިގަންނަވާ، ވިލާ ކޮލެޖްގެ ރެކްޓަރ ޑޮކްޓަރ އަޙްމަދު އަންވަރު، ދެން މިއާއެކީގަ ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލްގެ ޕްރިންސިޕަލް އަލީ މުސްތަފާ. ދެބޭފުޅުންނަށް ވެސް ހަމަ ޕްރޮގްރާމްގެ ފަރާތުން ވަރަށް ހޫނު މަރުޙަބާ އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން އިނގޭތޯ އަޅުގަނޑުމެންނަށް މި ބަރަކާތްތެރި ޙައްޖު ދުވަހުގަ މިފަދަ ޕްރޮގްރާމެއްގަ އަޅުގަނޑުމެންނަށް ފުރުސަތު ދެއްވިކަމަށް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އުފާކޮށް ޝުކުރު ދަންނަވަން. ދެން ތިޔަ ދެންމެ ފެއްޓެވި މައުޟޫޢަށްގަ ވަރަށް ބޮޑު ތަޖުރިބާކާރު އަޅުގަނޑަކީ، އެކްސްޕާޓެއް އިނގޭތޯ. އާދެ. އެހެންވީމަ އެ ދާއިރާއިން ވެސް ކޮންމެސް އެއްޗެއް ދަންނަވާލާނަމޭ ހިތަށް އެރި. ދެންމެ ތިޔަ ވިދާޅުވި ފަދައިން މި އޯލެވެލް ނިންމާ ކުދިންނަށް އެބައި ތަފާތު ގޮތްގޮތް އެހެން މަގުތައް އެބަހުރި ކުރިއަށް ވަޑައިގަތުމަށް ނޫނީ ކުރިއަށް ދިއުމަށް. އެންމެ އެއްގޮތަކީ އޭލެވެލް ހެދުން. އެއީ ވަކި ވިސްނުމެއްގަ ނޫނީ ވަކި ބޭނުމެއްގަ ކިޔަވާ ކުދިން. ހަމަ އެހެންމެ ކޮލެޖެއްގަ ނޫނީ ޔުނިވަރސިޓީގަ ފައުންޑޭޝަން ހަދައިގެން ޑިގްރީއަށް ފެށޭނެ މަގުވެސް އެބައި. އަދި އެހެންމެ ތިންވަނަ ގޮތަކީ ވަޒީފާއަކަށް ނުކުތުން. މި ތިން ގޮތްވެސް އެބައި. މިކަމާ ބެހޭ ގޮތުން މަޝްވަރާ ކުރައްވަން ބޭނުންވަންޏާ އެއްވެސް ކުއްޖަކު އަޅުގަނޑު މި އަންވަރާ ހަމަ މި ކޮލެޖުން ބައްދަލު ކޮށްލެވިދާނެ ވާހަކަ ދައްކާ. އަދި ވިލާ ހައި ސްކޫލަށް ވަނުމުގެ ބޭނުމެއް ނެތް ކަމަށް ވިޔަސް. އެހެންވީމަ އެ ވާހަކަވެސް ދަންނަވާލަން. އާދެ، ދެންމެ ވިދާޅުވިހެން ވިލާ ކޮލެޖާ ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލްގަ ހަމަ ކީ ދަރިވަރުންގެ މަތީ ތައުލީމަށް، އޭލެވެލް ތައުލީމާ އަދި މަތީ ތައުލީމަށް ކިޔަވާދިނުމަށް ވަރަށް ބޮޑަށް މަސައްކަތް ކުރާ ބައެއް ވިލާ ކޮލެޖަކީ. ދެން މިއަދު އަޅުގަނޑު ބޮޑަށް ދަންނަވާލާނީ ވިލާ ހައި ސްކޫލްގެ ވާހަކަ. ވިލާ ހައި ސްކޫލްގަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ ވިލާ ހައި ސްކޫލަކީ އަޅުގަނޑުމެން ރާއްޖެ ތަރައްގީވެފާ ދުނިޔޭގެ ސްކޫލްތައް ބަލައިގެން، ސްކޫލްތަކަށް ޒިޔާރަތްކޮށް، އެ ތަންތަން ބަލައިގެން، އެ ސްކޫލްތައް ވިޒިޓްކޮށް، ސްކޫލްތަކުގަ ހުރި ފެސިލިޓީސްތަކާ، ސްކޫލްތަކުގަ ކިޔަވާދޭ ގޮތާ، މިކަންކަން ރަނގަޅަށް ބެލުމަށްފަހު ތަޖުރިބާކުރުން. މިހެން މި ދެންނެވީ ހަމަ ސީރިއަސްކޮށް އަޅުގަނޑުމެން މި ޖަޕާނުގެ މި ސްކޫލަކަށް ވިޒިޓް ކޮށްފިން، މި ޗައިނާގެ ބައެއް ސްކޫލަށް ވިޒިޓް ކޮށްފިން. އަދި ހަމަ މި ސިންގަޕޯގެ އިންޓަރނޭޝަނަލް ސްކޫލަކަށް ވެސް ވިޒިޓް ކޮށް، އަދި ހަމަ ޑުބާއީގެ ސްކޫލަށް ވެސް ވިޒިޓް ކޮށް، އިންޑިއާގެ ވެސް ވަރަށް މަޝްހޫރު ބައެއް ސްކޫލްތަކަށް. މި ހުރިހާ ސްކޫލްތަކަށް ވިޒިޓް ކުރުމަށްފަހު، ޒިޔާރަތް ކުރުމަށްފަހު، ބެލުމަށްފަހު، އަޅުގަނޑުމެން ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލް މި ފަރުމާކުރެވެނީ ހަމަ ރާއްޖޭން ބޭރުގަ އެފަދަ ސްކޫލްތަކުގަ ކިޔަވާދެވޭނެ ފެންވަރަށް ކިޔަވާދިނުމުން އިންތިޒާމު ކުރުމާ އެކު، އަދި ހަމަ އެ ފެސިލިޓީސްތައް، އެ ފަސޭހަތައް ވިލާ ހައި ސްކޫލްގަ ގާއިމް ކުރުމަށް. ދެން މިހާރު ހަމަ އެއްވެސް ބޭފުޅަކު ބޭނުންފުޅުވެއްޖެ ކަމަށް ވާނަމަ، ވިލާ ހައި ސްކޫލަށް ވަޑައިގަތީމަ އެ ފެސިލިޓީސްތައް މިހާރު ފެންނަން އެ ހުންނަނީ. އެހެންވީމަ އެއީ ހަމަ ކުރިން މި ދެންނެވިހެން ރަނގަޅު ފެންވަރުގެ ސްކޫލްތަކުގަ ގާއިމްކޮށްފަ ހުރި ފެސިލިޓީސްތައް ބަލައިގެން އެއާ އެއްގޮތަށް ނޫނީ އެއަށްވުރެ ދަށްނުވާނެ ގޮތަކަށް އަޅުގަނޑުމެން ތައްޔާރު ކުރަމުން ކޮށްފަ މި ހުންނަނީ ވިލާ ހައި ސްކޫލް. ރާއްޖޭގަ ތިބެގެން މި ބޭރު ފެންވަރަށް ކިޔެވުމުގެ ފުރުސަތު ޔަގީން، ޝައްކެއް ނެތް. އެ ފެންވަރަށް ދެވޭނެ. އަޅުގަނޑު ދެންނެވީ އަޅުގަނޑު ޖަޕާނުގެ ސްކޫލަކަށް ވެސް ވިޒިޓް ކުރީމޭ. ހަމަ އެ ފެންވަރަށް ކިޔަވާދޭން ބޭނުން. ދެން ހުރެދާނެ އަޅުގަނޑުމެންނަށް އެހާ މުއްސަނދި ގައުމެއްގަ ނެތް ކަމެއް ވެސް ހުރެދާނެ. އެހެން އަޅުގަނޑު އެ ތަންތަނުގަ ހުރި ކަމެއް އަޅުގަނޑުމެންގެ ކިބާގަ ނެތިވެސް ހިނގާދާނެ. ހާއްސަކޮށް ފަންނީ ބޭފުޅުންނާ މިސާލަކަށް ކިޔަވާދިނުމުގަ އުޅުއްވާ ފަންނީ ބޭފުޅުން. އެހެންނަމަވެސް އަޅުގަނޑު ހަމަ ޝައްކެއްނެތި ދަންނަވާނަން ރާއްޖޭގަ ބައްލަވާ ކަމަށް ވަންޏާ ފަންނީ ގޮތުން ވެސް ހަމަ އެންމެ ކުޅަދާނަ ބޭފުޅުން ކިޔަވާދިނުމަށް، ދަރިވަރުންނަށް ކިޔަވާދިނުމަށް އަޅުގަނޑުމެން އެހީތެރިވެ ދެއްވަނީ. އެ ވާހަކަ ދަންނަވާލަން. ދެން އަޅުގަނޑު ދަންނަވާލަން ބޭނުން އިނގޭތޯ، ވިލާ ހައި ސްކޫލް ހަމައެކަނި ފެސިލިޓީސް އެއް ނޫން. ވިލާ ހައި ސްކޫލުގަ އަޅުގަނޑުމެން ގާއިމް ކުރަން ބޭނުންވަނީ ވަރަށް ރަނގަޅު ފަލްސަފާއެއްގެ މަތިން، ވަރަށް ރަނގަޅު ފިލޯސޮފީއެއްގަ އެއްގޮތަށް އަޅުގަނޑުމެން ކިޔަވާދޭތޯ ބަލަން. އެގޮތުން އެންމެ މުހިއްމު ކަމަކީ، އެންމެ ބޮޑަށް ފާހަގަކުރެވޭ ކަމަކީ، ވިލާ ކޮލެޖުގަ ކޮންމެ ކުއްޖެއްވެސް ބަލާނެ ގަދަރުވެރި ކުއްޖަކަށް. އިނގޭތޯ؟ އެ ކުއްޖާއަކީ ގަދަރުވެރި ކުއްޖެއްކަން. ދެން ހަމަ އެހެންމެ ކުއްޖާއަކީ އިޙްތިރާމް ލިބިގެންވާ ކުއްޖެއްކަން. މި ރެސްޕެކްޓް އޮންނާނެ. ކޮންމެ ކުއްޖަކަށް ވިޔަސް، ކޮންމެ ޓީޗަރަކަށް ވިޔަސް، އަދި ކޮންމެ ބޭފުޅަކަށް ވިޔަސް، އެ މިތާނގަ އެ އިޙްތިރާމް ލިބިގެންވާ އެ ކުއްޖަކަށް ނުވަތަ ބޭފުޅަކަށް ވާނެ. އެއީ ދެން އަޅުގަނޑުގެ މޮޓޯއަކީ ކީރިތި ރަސޫލާ މި ޙައްޖަތުލް ވަދާޢުގަ ވިދާޅުވެފައިވާ ބަސްފުޅު. އެއީ ކޮންމެ އިންސާނުންނަކީ އިނގޭތޯ، އިންސާނުންގެ ލޭ ޙުރުމަތްތެރިވެގެންވޭ، އިންސާނުންގެ ނަފްސު ޙުރުމަތްތެރިވެގެންވޭ، އިންސާނުންގެ ތަކެތި މުދާ ނުވަތަ ޕްރޮޕަޓީ، އެއީ މި ޙުރުމަތްތެރިވެގެންވާ އެއްޗިއްސެއް. އެހެން އެ ފަލްސަފާ އަޅުގަނޑު މިތާނގަ ދެމެހެއްޓޭތޯ ބަލަނީ. އެހެންވީމަ، އަޅުގަނޑުމެން ވިލާ ސްކޫލަށް ވަޑައިގަންނަވައިފިއްޔާ ފެނިވަޑައިގަންނަވާނެ ނުހުންނާނެ، މި ވިލާ ހައި ސްކޫލަށް ވަޑައިގެންފިއްޔާ ފެނިވަޑައިގަންނަވާނެ ނުހުންނާނެ ހަލާކުކޮށްފައެއްވެސް، ނުހުންނާނެ ރޮނގު އަޅާފައެއްވެސް، ނުހުންނާނެ ހަޑިކޮށްފަ އެކަހަލަ އެއްވެސް. އެހެން އެއިން ވެސް އެނގޭނެ ވަޑައިގަންނަވާ ބޭފުޅަކަށް އެނގިވަޑައިގަންނަވާނެ، މީ ހަމަ ތަފާތު ވިސްނުމެއްގެ މިހިރީ. އެއީ އަޅުގަނޑުމެން ދަރިވަރުންނަށް އިޙްތިރާމް ކުރާ ކަމަށް ވަންޏާ، ދަރިވަރުންނަށް ގަދަރު ކުރާ ކަމަށް ވަންޏާ، ދަރިވަރުން ވެސް އެ ބަދަލުގަ ހަމަ އެ އިޙްތިރާމް ދޭނެ. ޓީޗަރުންނަށް ވެސް، އަދި ތަކެއްޗަށް ވެސް، އަދި އުޅޭ އުޅުމުގަ ވެސް ވަރަށް ފުރިހަމަވާނެ. އަޅުގަނޑުމެން ބައްލަވާލައްވަން ބޭފުޅަކު ވަޑައިގެންފި ކަމަށް ވަންޏާ، ހިންގަވާ ހަމަ ކޮންމެ ބޭފުޅަކަސް މި ޕްރޮގްރާމްގެ އަހުލުވެރިން ނޫނީ ޓީވީގެ އަހުލުވެރިޔަކު ހިންގަވާ ބައްލަވާލައްވަން. ގުޅާލައްވާ ވަޑައިގަންނަވާ އަޅުގަނޑުމެން ހަމަ އެ މި ހަމަ ޓުއާއެއް ވެސް އަރުވާނެ. ހަމަ އެ ކަންކަން ފެނިގެން ދާނެ. ދެން އެހާ ވެސް ފުރިހަމަ. ދެން އަޅުގަނޑު މި ޕްރޮގްރާމްގެ މައިގަނޑު ބޭނުމަކީ މި ފެސިލިޓީސްތައް އެބަ ހުއްޓޭ މިތާނގަ. އިނގޭތަ؟ މި ފެންވަރުގަ މި ފަލްސަފާއެއް ގޮތަށް މި ރާއްޖޭގަ އެބަ ކިޔަވާ ދެވޭ. އަޅުގަނޑު އެހެން އެއްވެސް ބަޔަކާ ވާދައަކަށް ނޫން. އެހެނަސް މިތާނގަ އެބަ ހުއްޓޭ މި ފެސިލިޓީސް ގާއިމްކޮށް، މިތާނގަ އެބަ ހުއްޓޭ މި ފެންވަރުގަ ކިޔެވެން. އެހެންވީމަ އެ ވާހަކަ ދަންނަވާލަމުން. ދެން އަޅުމެންނަށް ހަމަ މި ތައުލީމީ ވާހަކަ ދައްކާ ކަމަށްވާނަމަ ހަމަ މި ދެބޭފުޅުންނަކީ ވެސް ހަމަ ތައުލީމީ ދާއިރާގަ ވަރަށް ހަމަ ފުންނާބު އުސް ދެބޭފުޅުން. ދެން ހަމަ ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލްގެ ޕްރިންސިޕަލް އަލީ މުސްތަފާއަކީ ހަމަ މި ތައުލީމީ ދާއިރާގަ ފާހަގަކޮށްލެވޭ ބޭފުޅެއް. ދެން ހަމަ ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލްގެ ވާހަކަ ދެކެވޭއިރުގަ، ވިދާޅުވެފާނަންތޯ މިހާރު ދެން ކުދިންނަށް އޯ ލެވެލް ނަތީޖާތައް ލިބި، މި އޭ ލެވެލްއަށް ވަނުމުގެ ކަންކަން ކުރިއަށް ދާނެ ފުރުސަތު އޮތީ ކިހިނެއް ކޮން ގޮތަކަށްތޯ ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލަށް ވަންނަން؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުމެން އޭޕްރީލް 1 ވަނަ ދުވަހު ޕްރީ އެޑްމިޝަންއަށް ހުޅުވާލައިފި. ޕްރީ އެޑްމިޝަނަކީ ކުދިން ދަރިވަރުންނަށް އޯ ލެވެލް ނަތީޖާ އައުމުގެ ކުރިން ހުޅުވާލާ ފުރުސަތެއް. ދެން އަޅުމެން ޕްރީ އެޑްމިޝަނަށް ހުޅުވާލައިގެން އައިސް އޯ ލެވެލްއާ ހިސާބަށް، އޯ ލެވެލް ނަތީޖާ ރިލީސް ކުރާ ދުވަހާ ހިސާބަށް މި ކިޔަނީ ޕްރީ އެޑްމިޝަން. ދެން އެއަށްފަހު އަޅުމެން އެޑްމިޝަންއަށް މި ހުޅުވާލަނީ. މިހާރު މިދަނީ ކުރިއަށް މިދަނީ އެޑްމިޝަން ޕީރިއަޑް. އެޑްމިޝަން ޕީރިއަޑް ނިމުމަކަށް އަންނާނެ މި މަހުގެ ނިޔަލަށް. ދެން އަޅުމެން މި އެޑްމިޝަން މި ގެންދަނީ ދެ ފޭސްއަކަށް. އެއީ ދަރިވަރުން އެޕްލައި ކުރީމަ އަޅުގަނޑުމެންގެ ކެރިއާ ގައިޑެންސް ކައުންސިލަރސް މީޓް ކުރައްވާނެ ދަރިވަރުންނާ ބެލެނިވެރިންނާ. އެގޮތަށް ބައްދަލު ކޮށްފަ އެކުދިން މުސްތަގްބަލްގަ ނަގަން ބޭނުންވާ ކެރިއާއެއް ނޫނިއްޔާމުން ދާން ބޭނުންވާ ދާއިރާޔަކުން ކިޔަވަން އެންމެ ރަނގަޅު މާއްދާތަކާ ސަބްޖެކްޓްތައް އެ ދަރިވަރުންނަށް އޮފާ ކުރަން ގައިޑް ކޮށްދޭ. މިސާލަކަށް އެމްބީބީއެސް ކިޔަވާ ކުއްޖަކު ކޮން މާއްދާތަކެއްތޯ ކިޔަވާނީ؟ އިންޖިނިއަރިން ހަދާ ކުއްޖަކު ކޮން މާއްދާތަކެއްތޯ ކިޔަވާނީ؟ ވަކި ގައުމަކަށް ކިޔަވަން ދަންޏާ ކޮންކަހަލަ ރިކުއަރމަންޓްތަކެއްތޯ ހުންނާނީ؟ ކިޔަވަމުން ދާއިރު ކޮންކޮން ކަންތައްތަކެއްތޯ އޭގެން ފުރިހަމަ ކުރަން ޖެހޭނީ؟ އެހެންވީމަ އެކަހަލަ ކަންކަން ކުދިންނަށް މަގުފަހިކޮށްދީ ގައިޑް ކޮށްދޭނެ. ގައިޑް ކޮށްދިނުމަށް ފަހު ދެން އަޅުމެން މި އެޑްމިޝަން އޮފާ ކުރަނީ. އެހެންވީމަ މިބުނީ ދެ ފޭސް ތްރޫ ކޮށްފަ ދެން ދަރިވަރުންނަށް މި އެޑްމިޝަން މި ދޫކުރަނީ. މި ހަފްތާ ތެރޭގަ އަޅުމެން އެބަ ދޫކުރަން މި ހަފްތާ ތެރޭ އެޕްލައި ކުރި ކުދިންނަށް އެޑްމިޝަން. އެހެންނަމަވެސް އެ ދަރިވަރުންނާ ވެސް ހަމަ ކެރިއާ ގައިޑެންސް މީޓިންތައް ކުރިއަށް ދާނެ ހަމަ އަންނަ ހަފްތާ ހުޅުވޭ އިރަށް. އެހެންވީމަ އެގޮތަށް އެޑްމިޝަން ޕީރިއަޑް މިވަގުތު އަޅުމެން ކުރިއަށް މި ގެންދަނީ. ދެން މިހާރު އަޅުމެންގެ ޖާގަޔަށް ބަލާއިރު ގާތްގަނޑަކަށް އަޅުމެން އަނެއް މި ސްކޫލްގަ އަޅުމެން ފުރަތަމަ އަންދާޒާ ކުރި ޖާގައިގެ ގާތްގަނޑަކަށް 25އަކަށް ޖާގަ މިހާރު ބާކީ ހުރީ. ދެން އަނެއްހެން ބޭނުން ބޭނުން ކޮންމެ ކޮންމެ މާއްދާ މިހާރު ލިބުމުގެ ފުރުސަތު ތަންކޮޅެއް ހަނިވާނެ. އެހެންވީމަ މިބުނިހެން އަވަހަށް ކުދިން އެޕްލައި ކުރާ ކުދިން އެ ފުރުސަތު ބޮޑަށް އޮންނާނެ. އަދި ސްކޫލަށް ވަންނަން ޖާގަ ލިބުނަސް ކޮންމެ ކޮންމެ މާއްދާ ނެގުމުގެ ފުރުސަތު ނުލިބިދާނެ. އެހެންވީމަ މިވަގުތު ވެސް އަޅުމެން މި ބަންދު ތެރޭ ވެސް މަސައްކަތް ކުރަމުން ދާތީ ހަމަ ކުދިންނަށް ކުރާ އިލްތިމާސަކީ އަވަހަށް އެޕްލައި ކުރާށޭ އެ ބޭނުންވާ މާއްދާތައް ނަގަން ބޭނުން ކަމުގަ ވެއްޖިއްޔާ. އަޅުމެން ވެސް ވަކި ފެންވަރެއްގަ މި ޓީޗަރުން ތިބެގެން ވަކި ގޮތަކަށް ރިސޯސްތައް އެލޮކޭޓް ކުރެވިގެން ބައެއް ކަހަލަ މާއްދާތައް މި ކިޔަވައިދެނީ. މިސާލަކަށް ދަރިވަރުން އެންމެ ޑިމާންޑް ކުރާ އެއް މާއްދާ، ބައެއް މާއްދާތަކަކީ އައިޓީ، ޑިޖިޓަލް މީޑިއާ، ޑިޒައިން، ދެން އައިސް ލޯ، މިކަހަލަ ބައެއް މާއްދާތަކަށް ބަލާ އަޅުމެންގެ ފެސިލިޓީސްތައް ހުންނާނީ ތަންކޮޅެއް ލިމިޓް ވެފަ. މިސާލަކަށް ލެބް ހުންނާނެ ދެ ލެބް. އަދި އެހެންމެ މި ލޯ ކިޔަވާ ކުދިންނަށް ހާއްސަ ކުރެފަ ހުންނަ މޫޓް ކޯޓްތަކާ މިކަހަލަ އެއްޗިސް ތަންކޮޅެއް ލިމިޓްކޮށް ހުންނާނެ. މިކަހަލަ މާއްދާތަކަށް އަޅުމެން ހަމަ ފަންނީ ބޭފުޅުން، ކިޔަވާދޭ ފަންނީ ބޭފުޅުންނާ ވަސީލަތްތަކާ ތިބޭ މިންވަރަކަށް ކުދިން މި ނަގަނީ. އެހެންވީމަ މި ދާއިރާތަކުން ވަރަށް މުހިންމުވާނެ މާއްދާތައް ނަގަން ބޭނުންވާ ކުދިން ވީހާވެސް އަވަހަކަށް އެޕްލައި ކުރުން. އެގޮތުން ޕްރަޔޮރިޓީ އަޅުމެން ދެވޭނެ. ކިހާ ތާކަށްތޯ އެންމެ ފަހުގެ މުއްދަތު މި ޑެޑްލައިންތަކަކީ؟ މި މަހުގެ ނިޔަލަށް އަޅުމެން މި އެޑްމިޝަން ރަސްމީކޮށް މިއޮތީ ހުޅުވާލާފަ. އެހެންނަމަވެސް ސްކޫލް މި ފެއްޓެނީ ޖޫން 7ގަ. ދެން މިވަގުތު އަޅުމެން އެއްވެސް ހާލެއްގަ ޑިސިޝަނެއް ނެތް ނަގާފައެއް އަދި އިތުރު ކުރާކަށް މުއްދަތެއް. އެހެންނަމަވެސް އެ ހިސާބަށް އައިސްގެން އެހެން ބަޔަކު ރިކުއެސްޓް ކުރާ ކަމުގަ ވެއްޖާ ދެން މެނޭޖްމަންޓުން އެކަހަލަ ގޮތަކަށް ޑޮކްޓަރ އަންވަރުމެން ނިންމަވައިފިއްޔާމު އަޅުމެން އެކްސްޓެންޑް ކުރާނަމު. އެހެން ނޫނިއްޔާމު ހަމަ މިވަގުތު އޮތީ މި މަހުގެ ނިޔަލަށް އެޑްމިޝަން ޕީރިއަޑް ނިންމާ ގޮތަށް މިއޮތީ. ދެން ހަމަ އަންވަރު އެއްޗެއް އިތުރު ކުރަން. އާންމުކޮށް މި އެނގިވަޑައިގަންނަވާނެ ފަދައިން ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލް އަދި ވިލާ ކޮލެޖްގައި ވެސް އަޅުގަނޑުމެން ދެން ޕްރިންސިޕަލް ވިދާޅުވި އެ ރެސްޓްރިކްޝަންސް ހުރެދާނެ، ހުންނާނެ. އެކަލަ އެކި އެކި މާއްދާ އޮފާ ކުރުން ކިތައް ކުދިންތޯ، ކިތައް ކޮން ޓީޗަރުން، ކިހާ ޓީޗަރުންތޯ، އެހެން އެކަ ސްކޫލެއް ހިންގުމުގަ ކިޔަވާދޭން ޓައިމް ޓޭބަލް ކުރުމުގަ ހުންނަ މި ބަލަންޖެހޭ ކޮންސިޑަރޭޝަންސް ހުންނާނެ ދެއްތޯ. އެ ވިދާޅުވި، ޕްރިންސިޕަލް ވިދާޅުވި އޭގެ ވާހަކަ. އެހެންވީމަ އެއާއެކުގަވެސް އަޅުގަނޑުމެން ވިލާ ކޮލެޖުގަ ނޫނީ ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލްގަ އަޅުގަނޑުމެންގެ މި ހަގީގަތުގަ ސްކޫލް ހިންގުމުގެ ބޭނުމަކީ ވީހާވެސް ގިނަ ކުދިބަޔަކަށް ފުރުސަތު ދިނުން. އެހެންވެގެން އަޅުގަނޑު ދެންނެވީ ބޭރުން ވެސް ހަމަ ހުރި ފަސޭހަތައް ހުރި މިންވަރަށް ބަލައިގެން ރިކުއަރމަންޓް، އެކުއިޕްމަންޓާ ފަސޭހަތައް ބަލައިގެން އެކަމަށް ދެން އޭގެ އެ ފަސޭހަތައް ގިނަ ބަޔަކަށް، ވީހާވެސް ގިނަ ބަޔަކަށް ދިނުންތާ ދެއްތޯ އަޅުގަނޑުމެން ބޭނުމަކަށް ވާނެ. އެއީ އޭގެ އަސްލަކީ. ދެން އޭގެ އިތުރަށް އަޅުގަނޑުމެންނަށް އަދި މިތަނުން ޖާގަ ނެތްނަމަވެސް، އަދި އަޅުގަނޑުމެން ހަމަ އުއްމީދު ކުރަނީ އަޅުގަނޑުމެން މި ގާއިމްކޮށްފަ ހުންނަ ފަސޭހަތަކާ މި އިންތިޒާމްތައް ހަމަ އެހެން ސްކޫލްތަކުވެސް ގާއިމް ކުރާނެ. އެގޮތަށްވެސް ނަމޫނާއަކަށް ވެވޭތޯ އަޅުގަނޑުމެން މަސައްކަތް. އެއީ ރާއްޖޭގެ ސްކޫލް ތައުލީމަށް ހަމަ ކުރިއަށް ގެންދިއުމަށްޓަކާ. އަޅުގަނޑު ވިލާ ހައި ސްކޫލް ކިޔެވިއްޔާ އަޅުގަނޑުމެންގެ ބެލުމުގެ ދަށުން އަދި އެހެން ސްކޫލެއް ކަމަށް ވިޔަސް އަޅުގަނޑުމެން މި ދައްކާ ނަމޫނާ އެއްގޮތަށް ކުރިއަށް ދިޔުން. މިސާލަކަށް ދަންނަވާ ކަމަށް ވަންޏާ ވިލާ ހައި ސްކޫލްގަ ހުންނާނެ ލާނިން ހަބް ކިޔާދޭ. އެއީ ހަމަ ކުދިން ކިޔަވަން އައިސް ތިބޭ ހަމަ ރަނގަޅު ފެސިލިޓީއެއް. ވައިފައި ލިބެން އޮންނާނެ، މުޅި ކޮލެޖް ވެސް ލިބެން، އަދި އަނެއްކާ ލެޕްޓޮޕް، މި ފޯން، މި ޗާޖު ކުރެން ހުންނަ. އެހެން ގޮސް އެ ހުރިހާ ފަސޭހައެއް އެއްކޮށް އަޅުގަނޑުމެން ގާއިމްކޮށްފަ މިހިރީ. އެހެން އަޅުގަނޑު އެދެނީ ދިވެހިރާއްޖޭގެ ތައުލީމަށް ބަލާ، އަޅުގަނޑަކީ އަބަދުވެސް ތައުލީމުގެ މުޅި ރާއްޖޭ ތައުލީމު ކަންތަކުގަ ވަރަށް ބޮޑަށް އުޅެފަ ހުރި މީހެއްކަމަށް ވާތީއާ އެއްކޮށް އަޅުގަނޑު ބޭނުންވަނީ ރާއްޖޭގެ ހުރިހާ އޭ ލެވެލް ސްކޫލެއްގަވެސް އަދި އެނޫން ސްކޫލްތަކުގަވެސް މި ފެސިލިޓީސް، މިކަހަލަ ފެސިލިޓީސް ގާއިމް ކުރުން. އެއީ މިހެން މި ދެންނެވީ، ރާއްޖޭގަ ތިބެން ކުރިން ވެސް ތިޔަ ފާހަގަކޮށްލެއްވި ފަދައިން ރާއްޖޭގަ ތިބެގެން މި ކުދިން ރާއްޖޭގަ ހިތްހަމަޖެހިގެން ކިޔެވޭނެ. މިހާރު މި ރާއްޖޭ ސްކޫލެއްގަ ކިޔަވާދެވޭ ފެންވަރު މި އާމެދު ހިތްހަމަނުޖެހިގެން ރާއްޖޭ ބޭރަށް ދާންޖެހޭ ގޮތަށް އޮތުމަކީ އަޅުގަނޑުމެން އެދޭ ގޮތެއް ނޫން. އެގޮތުގެ މައްޗަށް ވިސްނާގެން އަޅުގަނޑުމެން ފަރުމާ ކުރަނީ. ދެން ތި ވިދާޅުވި އަޅުގަނޑު ވަރަށް ގިނަ ސްކޫލްތަކެއް ވަރަށް ގިނަ ދުވަސްތަކެއް ވަންދެން ކިޔަވާދިނުމާ މިކަންކަން އުޅެފަ ހުރީމަ އަމިއްލަ ޕެޝަންއެއް އެގޮތަށް ގެންދިއުމަކީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެބޭފުޅުންވެސް މިކޮޅަށް ވަޑައިގެން އަޅުމެންނަށް މައުލޫމާތުކޮޅެއް ހިއްސާކޮށްލަދެއްވި. ދެން އުއްމީދަކީ މި ޑެޑްލައިން ހަމަވުމުގެ ކުރިން މި ތިބޭފުޅުން ހަމަ ތި ބޭނުންވާ ރިކުއަރމަންޓަށް ބޭނުންވާ ކުދިން ހަމަ ހަމަވެގެން ދިޔުން. ދެން ކުދިންތަކަށް ހަމަ އަޅުމެން މިގަޑީގައި ހަނދާންކޮށްލަދޭނީ ފަހަށް ލަސްވަންދެން މަޑު ނުކުރައްވާށޭ، އަވަހަށް އެޕްލައި ކުރައްވާށޭ، ވަރަށް ޖާގަ މަދުކޮށް މިއުޅެނީ. އެހެންނޫންތޯ؟ ހާއްސަ ގޮތެއްގަ މި ދެންމެ ހަމަ ޕްރިންސިޕަލް ވެސް ވިދާޅުވި ވަކިވަކި ހަމަ މި މާއްދާތަކެއްގެ ވާހަކަ. އެ މާއްދާތަކުން ދެން މި ލިމިޓެޑް ޖާގަތަކެކޭ މި އޮންނަނީ. އެހެންމަ އެ ފީލްޑުން ކުރިއަށްދާން ބޭނުންވާ ކުދިންނަށް މި ލަސްނުކޮށް އަވަހަށް އަދި ހަމަ މި ވަގުތުކޮޅެއް އެބަ އެހެންމަ ލަސްނުކުރައްވާ އަވަހަށް ހަމަ މި އެޕްލައި ކުރެއްވުން.